ఈ భూమి మీద మొదటి మనుషులు నాకు తెలిసినంత వరకు నేను కూడా కొన్ని పుస్తకాలు చదివాను. అసలు దేవుడెవరు, నిజ దేవుడెవరు, దేవుళ్ళు ఇంతమంది, ఆ దేవుడెవరు. నా పేరు రమాదేవి. రాముణ్ణి కొలిశాను. కాళేశ్వరం, శ్రీశైలం, బ్రహ్మంగారి మఠం, సిద్ధయ్య గారి మఠం 11 జిల్లాలు తిరిగాను. అయినా నా మనసులో ఇంకా దేవుడెవరు, ఇంతమంది దేవుళ్ళేంటి, దేవుడెవరు అని ఆశ గల ప్రాణాన్ని తృప్తిపరిచే దేవుడు నాకు దేవుడు ఎవరో అనేది తెలియజేశాడు. నిజమైన దేవుడు యేసుక్రీస్తు అని నేను తెలుసుకున్నాను. ఈ భూమి మీద పుట్టిన మొదటి అవ్వ ఆదాముల కాడ్నుంచే మంచి వారిని చంపేయడం అనేది అప్పటి నుంచే హేబేలు కయ్యూను కాడ్నుంచే మొదలైంది. మంచి వాళ్ళని చంపేయడం.